అయితే లాయిడ్ 7.5 సెమీ ఆటోమేటిక్ వాషింగ్ మిషన్ యొక్క గేర్ బాక్స్ అయితే ఇది రిపేర్ వచ్చింది. గేర్ బాక్స్ అయితే వీల్స్ అనేవి టీతులు దెబ్బతినడం జరిగింది అనుకుంటున్నాను. ఒకసారి అయితే నాయిస్ అయితే రావడం జరిగింది. నాయిస్ ఇది గేర్ బాక్స్ అయితే దెబ్బతింటుంది. ఒక సైడ్ వీల్ అనేవి బాగా ఉన్నాయి, ఇంకొక సైడ్ వీల్ అనేవి అరిగిపోయినాయని నేను అనుకుంటాను. నీరు మనకు లీక్ అవుతా ఉంది. ఇది లోపల దీని సిస్టమ్ ఎలా ఉంటుందని మనకైతే తెలియదు. దీన్ని మనము వాషింగ్ మిషన్ మెకానిక్ దగ్గరికి అయితే తీసుకెళ్ళాలి.